少少，你好，多謝大家嚇，好俾面啊！我記得佢有小朋友啊 ，Hello， 小朋友 ，Hello， 我最中意咧就係見到啲小朋友，咁啊好年輕，有冇電話？有機會。頭先咧一開始大家未開始到嘅時候咧，有一個小朋友行過嚟啦，跟住我問佢識唔識唱學貓叫啊？咁佢識唱學貓叫，你識唔識唱學貓叫啊？我佢得閒啲咯，咁咧一嚿六萬，係啦。我上一次的表演就應該已經是很久很久之前的一件事了，所以我很久都未試過站在大家面前唱歌。事不宜遲呢，我都要帶來第二首歌了。這首歌呢是一個、台灣的劇集的插曲來的，叫做《遇到》，不知道有沒有聽過這首歌，是一個比較舒服的一首歌，大家可以一起舒服地聽。如果大家喜歡的話都可以坐在地下的，可以坐下。非常好，我最喜歡一些很近的感覺，即有些安全感嘛。
喂，好前好前，非常好，呢個距離就係我最中意嘅。貼到嚟呢度就好啦 ，OK 夠啦。咁咧，第二首歌咧就係、我要介紹一下第二首歌，唔係第三首啦已經。第三首歌我真係要介紹一下，呢首歌咧係我好中意嘅一首歌，因為我好中意睇 Barbie 嘅。有冇人中意睇 Barbie 嘅？有冇人睇過 Barbie 嘅？舉手得唔得？有人睇過 Barbie 嘅？跟住咧，近排嘅 Barbie 嘅 movies 咧已經唔係成日出嘅啦，剩翻咧啲少少嗰啲係有人睇嘅啦，即係舊啲嗰啲人睇。咁所以我想宣傳一下 Barbie 呢樣嘢。咁咧，為咗宣傳咧，咁我就要唱一首我好中意嘅 Barbie 嘅戲入邊嘅其中一首歌，叫做 Here I Am 啦。咁大家聽得明歌詞嘅話咧，就聽咗先。咁我之後再講呢首歌。Instagram 啦，咁我嘅 Instagram 就係 MICMICHOW， 大家會記得噶。咁咧就係啦，咁好多謝大家支持啦。咁跟住咧，
我都要唱一首又是我很想推广的一个歌来的，不是 Barbie 啊，今次我很喜欢的一个偶像。大家看不看到这里写什么啊？其实这里这个字有没有人看到什么啊？胡鸿钧啊，咁咧我自己咧就系、胡鸿钧嘅诶，唔系fans 诶，好中意胡鸿钧嘅一个女仔啦。咁所以咧我都想唱一唱佢嘅歌喺呢度唱俾大家听嘅。咁呢首歌咧，唔知道大家有冇听过咧？就系叫做《遥不可及》，有冇听过？如果大家有睇过《寒魔的》嘅话，就应该有听过呢首歌。咁咧诶，送俾大家《遥不可及》，你哋都好近啊，一啲都遥不可及啊，而家。夜晚冷渐，礼堂着紫书写。
自己作嘅一個歌啦，咁啊，唉，都唱過好多次嘅。如果認識我嘅話咧，都一定識唱噶啦。學誒啲咩啊？係啊，都係啦。唔知咧呢度有冇本身有認識我嘅朋友啦？係啦，咁如果認識我嘅人咧，就應該聽過好多次、好多次、好多次嘅呢首歌。如果未認識我嘅人咧，唔緊要嘅，你今次係第一次認識我啦，大家一齊欣賞下呢個歌，同大家雙魚座。你係咪雙魚座㗎？你好嗎？你是什麼星座的？你懂不懂廣東話？不懂啊？好啦，不要啦，不要啦。啊，啱啦，我這首歌是普通話的，啱你們聽啊，可以留在這裡聽啊，多謝你啊。好，啊，這首歌是送給你，小朋友你好，送給你這首歌叫《雙魚座》。有时候有点麻烦，有时候像个笨蛋，我在自己的细致世界里胡闹一番。莫这样，喜欢有只喜欢心动的心跳，累积了零点一滴的甜蜜浪漫，满脑子的遐想，完美的童话幻想，其实还嫌你和男主角叫我什么想。可唔可以幫我跳舞啊？
可以啊。可不容易才遇到那一个，大胆直接那种哥哥，送上玫瑰花一千朵，他帅气可爱又陌生的王子，加上皇冠从此就属于我。哦哦哦，我记得从那天甜蜜的每一刻，他记着爸爸拿着我租了满天星一千颗，我哦哦双眼继续挣钱工作，期待明天梦的还有什么幸福更多。